이모 이모부 생일 축하해요. 생일 축하한다. 생일 돌아왔어? 아이고 상갑네. 건강하고 행복하세요. 한국에 빨리 오세요. 보고 싶은데. 어머 보고 싶어요. 바이바이. 감사합니다. 감사합니다. A happy birthday to you. Thank you. Happy birthday to you. Happy birthday to you. Thank you. Thank you. Thank you. Thank you. Happy birthday to you. Happy birthday to you. Thank you. 한글자막 by 한효정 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 안녕하세요 형님 차형님 생신 축하드립니다 형부 언니 생신 축하드립니다 저희 지금 잘 지내고 있고요 항상 건강하시길 바라겠습니다 형부랑 언니 항상 일하시는 모습 정말 대단하세요 이제는 두 분이 오후씩 어디 여행 좋은 데로 가시면 좋을 것 같아요 그랬으면 좋겠어요 그리고 언니 항상 탈도 났다고 그러고 몸도 조금씩 안 좋아지신 것 같은데 건강관리 잘 하시고 형부도 건강하게 그리고 아직까지는 열심히 일할 만하시니까 하시는 거니까 정말 좋아 보이세요 아무튼 건강하시고 별 행복하게 잘 사시길 바랄게요 기도합니다 감사합니다 네 하여튼 잘 지내시고요 언제 또 한국 오실 기회 있으시면 오시고 저희도 뭐 기회가 될지 모르겠지만 갈 수 있으면 가고 그렇게 기대하겠습니다 네 잘 지내세요 네 안녕히 계세요 사랑합니다 사랑합니다 하이 이모 생신 진심으로 축하드려요 항상 건강하시고 사랑해요 빠이 이모 안녕하세요 이모 생신 축하드려요 보고 싶어요 지금처럼 건강하게 오래오래 사시길 부탁할게요 안녕히 계세요 안녕 안녕하세요 안녕하세요 생신 축하드려요 이제 환갑 생신을 맞으셨다니 감회가 새롭겠네요 이렇게 건강하게 생신 맞은 거 축하드리고요 이렇게 건강한 것처럼 앞으로도 이렇게 건강하시고 가족 모두 행복하세요 항상 건강하시고 행복하세요 축하드립니다 네 축하드립니다 축하드립니다 또 놀러 오시고요 안녕히 계세요 transcript 이모 안녕하세요 흑 Daddy 얘는 두용이에요 네 잔인 công 옌 앤은 아시죠 누군지 하눈 생신 축하드리구요 인缸 eter 생신 축하드리구요 한국에 또 오세요 이모 생신 축하드려요 네 축하 선물은 뭐예요? 없어요 연주입니다 아 연주예요 이모 생신 축하드려요 빠이빠이